గుడ్ మార్నింగ్, వెల్కమ్ టు మై ఛానల్ తను డైరీ ఆల్ ఇన్ వన్. హాయ్, అందరూ ఎలా ఉన్నారు ఫ్రెండ్స్? నేనైతే చాలా బాగున్నాను. ఈరోజు ఈ వీడియో నేను ఎందుకు చేస్తున్నాను అంటే, ఇప్పుడు అంతా సీజన్ చేంజ్ అయింది కదా ఫ్రెండ్స్, అందరికీ కఫ్ కోల్డ్ ఫ్రీక్వెంట్గా వస్తుంటాయి. తెలీదు ఏం చేయాలి, ఎన్ని రోజులని మందులు వాడతాము, ఒకసారి తెచ్చుకుంటాము, మళ్ళీ కొన్నాటికి రిపీటెడ్గా వస్తుంది, మళ్ళీ ఎన్ని రోజులని అలా మందులు వాడతాం. అలా మనం మందులు యూజ్ చేసే కొద్దీ మన బాడీ చాలా డెలికేట్ అవుతుంది, ఇమ్యూనిటీ తగ్గిపోతుంది, మనకి ఫ్రీక్వెంట్గా వస్తూనే ఉంటాయి ఫ్రెండ్స్. కాబట్టి మనం ప్రతిదానికి హాస్పిటల్కి వెళ్ళాల్సిన పని ఉండదు. కఫ్ కోల్డ్ మన పిల్లలకు కూడా చాలా ఇబ్బంది పడుతూ ఉంటారు. ఈ సీజనే బాగాలేదు కదా, కాబట్టి నేను కొన్ని హోమ్ రెమెడీస్ చెప్దామని వచ్చాను. కఫ్ కానీ కోల్డ్ కానీ తగ్గుతుంది. నేను మా పిల్లలకు కఫ్ కానీ కోల్డ్ కానీ వచ్చినప్పుడు ఈ హోమ్ రెమెడీసే నేను ఫాలో అవుతూ ఉంటాను. మాకు కూడా ఈ హోమ్ రెమెడీసే ఫాలో అవుతాను. చాలా రిజల్ట్ ఉంటుంది ఫ్రెండ్స్. మరీ సివియర్ అయ్యి ఇంకా హోమ్ రెమెడీస్ యూజ్ చేసినా తగ్గకపోతే మాత్రమే మీరు హాస్పిటల్కి వెళ్ళండి. లేదు అంటే నేను చెప్పిన టిప్స్ ఫాలో అవుతే చాలా ఫ్రెండ్స్, చాలా బాగా తగ్గుతుంది, రిజల్ట్ చాలా బాగుంటుంది. ఓకేనా, ఫస్ట్ స్టార్ట్ చేద్దామా? కోల్డ్ అండ్ కఫ్. కోల్డ్ ఎందుకు వస్తుందండి? కోల్డ్ మనకి ఎక్కువగా ఎందుకు వస్తుందంటే, మనకి ఇమ్యూనిటీ తగ్గిపోయినప్పుడు వస్తుందండి. ఇంకొకటి ఏంటంటే, పక్కన వాళ్ళకి కోల్డ్ ఉన్నా, వాళ్ళు దగ్గినా తుమ్మినా, వాళ్ళు స్నీజ్ చేసినా, అది మనం బ్రీత్ చేసినప్పుడు ఆ వైరస్ మన లోపలికి వెళ్ళి అది కోల్డ్ వస్తుందండి. ఇంకా ఎక్కువగా కోల్డ్ అనేది మనకి పక్క వాళ్ళ నుంచి కానీ ఎక్కడన్నా ఎవరికన్నా ఉన్నా మనం వాళ్ళతో క్లోజ్ కాంటాక్ట్ అయినప్పుడు వస్తుంది. ఇంకా కఫ్ అంటే, కఫ్ అనేది రావడం చాలా మంచిదండి. కఫ్ వచ్చినప్పుడు ఏంటి అంటే, మన గొంతులో ఉన్న ఫ్లమ్ కానీ ఏమన్నా ఉన్నా కానీ, ఇరిటెంట్స్ కానీ ఏమన్నా ఉన్నా అది కఫ్ రూపంలో బయటకు వెళ్తుందండి. మనం కఫ్ చేసినప్పుడు ఆ వైరస్ అనేది బయటికి వెళ్ళిపోయి మనకు కొంచెం రిలీఫ్ వస్తుందండి. అందరూ కఫ్ రాగానే భయపడిపోతుంటారు, అమ్మో కఫ్ వస్తుంది, ఏం చేయాలని. ఇనీషియల్గా మీరు ఏం చేయొద్దండి. అదేంటంటే ఆ వైరస్ని దానంతట అది బయటికి పంపించేస్తుంది. అది చాలా మంచి ప్రాసెస్ అండి, దానివల్ల ప్రాబ్లం ఏమి ఉండదు. మనం తెలియక అలా అనుకుంటాం కానీ కఫ్ రాగానే డాక్టర్ దగ్గరికి వెళ్ళిపోతాం, అలా వద్దండి. ఏమన్నా సివియర్ అయ్యి ఇంకా లాంగ్గా వస్తుంది, ఇంకా తగ్గట్లేదు, ఏం చేయాలి అనుకున్నప్పుడు మాత్రమే మనం డాక్టర్ని అప్రోచ్ అవ్వాలండి. నేను ఈరోజు ఒక 5 హోమ్ రెమెడీస్ చెప్తానండి. నేను ఫాలో అయ్యేవి మీరు ఫాలో అవ్వండి ఫ్రెండ్స్, మీకు చాలా మంచి రిజల్ట్ ఉంటుంది. ఫస్ట్ నేనేం చెప్పాలి అనుకుంటున్నానంటే, జింజర్ టీ అండి. అందరికీ తెలిసిందే కదా, మనం డైలీ ఇంట్లో టీ తాగుతాం కదా, తాగే వాళ్ళు ఉంటారు, తాగని వాళ్ళు ఉంటారు. టీ అంటే చాలా ఈజీ ప్రాసెస్ కదా, అందరికీ తెలుసు. ఏం లేదండి, మనం ఆ టీ కాచుకునేటప్పుడు అందులో కొంచెం జింజర్ వేస్తే, తెలుసు కదా, అల్లం కొంచెం పీల్ చేసేసి దాన్ని కొంచెం మిక్స్ చేసి కానీ ఏదన్నా కొట్టి కానీ వేసామంటే ఆ రసం అంతా మనకి ఆ టీలోకి వస్తుందండి. మనకు గొంతు దగ్గర ఏమన్నా ప్రాబ్లం ఉన్నా అదంతా రిలీఫ్ అవుతుంది. నేను ఏమన్నా కోల్డ్ రాగానే నేను జింజర్ టీయే తాగుతానండి. ఈసారి ప్రిపేర్ చేసుకునేటప్పుడు మీకు కూడా చూపిస్తాను, ఓకేనా? ఫస్ట్ది జింజర్ టీ అండి. నెక్స్ట్ మిక్చర్ ఆఫ్ సినామినన్, హనీ అండ్ లెమన్ అండి. సినామినన్ అంటే దాల్చిన చెక్క ఉంటుంది కదండి, అది కొంచెం పౌడర్ చేసి పెట్టుకోండి. ఇంకొకటి లెమన్ కొంతమందికి కోల్డ్ కఫ్ ఉన్నప్పుడు సరిపడుతుంది, లేదా అలాంటప్పుడు వదిలేయండి. మిక్చర్ ఆఫ్ సినామినన్, హనీ తెలుసు కదండి, దేనికైనా చాలా బాగుంటుంది, మనకి ఇన్స్టెంట్గా ఎనర్జీ ఇస్తుంది. కొంచెం మిక్చర్ ఆఫ్ హనీ అండి, సినామినన్ అండి. సినామినన్ అంటే దాల్చిన చెక్క అండి. అవి రెండు మిక్స్ చేసి అందులో కొంచెం లెమన్, సరిపడే వాళ్ళైతే లెమన్ కొంచెం వేసుకొని ఆ పేస్ట్ కొంచెం మిక్సర్ లాగా చేసుకొని ఒక సిరప్ లాగా తీసుకోండి. చాలా మంచి రిజల్ట్ ఉంటుందండి. మనం కోల్డ్కి కఫ్కి మందులు వాడినా రాదు, కానీ రిలీఫ్ ఇలా వస్తుందండి. ఇంకొకటి వామ్ వాటర్ అండి. మీ అందరికీ తెలిసిందే కదా, వామ్ వాటర్ తాగితే కోల్డ్ తొందరగా తగ్గుతుంది. ఎందుకు అంటే, మనం వామ్ వాటర్ అంటే వెరీ హాట్ వాటర్ తీసుకోకండి, సింపుల్గా కొంచెం వేడి ఉన్న వాటర్ అయితే చాలు, మరీ హాట్ వాటర్ యూజ్ చేయకూడదు. కొంచెం వామ్ వాటర్ తీసుకొని గార్గిలింగ్ చేయాలండి. గార్గిలింగ్ అంటే ఏంటి అంటే, మన హాట్ వాటర్ని ఇక్కడ గొంతు దగ్గర పెట్టుకొని ఇలా కాసేపు ఉంచాలండి. కాసేపు ఉంచితే అక్కడ ఏమన్నా ఫ్లమ్ ఉన్నా కానీ కాసేపు అలా అని తర్వాత మనం దాన్ని కిందకి పూసేస్తాము. అప్పుడు అక్కడేమన్నా ఫ్లమ్ అడ్డుపడుతున్నా అంతా బయటకు వచ్చేస్తుందండి. దీన్ని వామ్ వాటర్ గార్గిలింగ్ అంటారు. ఇది వామ్ వాటర్తో చేయొచ్చండి, లేకపోతే అందులో కొంచెం సాల్ట్ వేసుకోవచ్చు, అది ఇంకా మంచి ప్రాసెస్.
సాల్ట్ కూడా అంతా ఏమన్నా మనకి ఇక్కడ ఫ్లమ్ అడ్డుపడుతున్న అంతా బయటకు వచ్చేస్తుందండి. ఈ రెమెడీస్ సూపర్గా ఉంటాయి ఫ్రెండ్స్, మీరు ఖచ్చితంగా ఫాలో అవ్వండి. నేను మా పిల్లలకి మేము కానీ ఎప్పుడైనా కోల్డ్ కానీ కఫ్ కానీ వచ్చినప్పుడు ఇవే ఫాలో చేస్తాము. ఇంకా తప్పదు, బాగా వస్తుంది, హెవీగా ఉంది, ఫీవర్ వస్తుంది అలా అనుకున్నప్పుడు మాత్రమే మేము డాక్టర్ దగ్గరికి వెళ్తాము. మనం సాల్ట్ వాటర్తో గార్గిల్ చేయొచ్చు అండ్ వామ్ వాటర్తో గార్గిల్ చేయొచ్చండి. మీరు 3 టిప్స్ ఫాలో అవ్వండి ఫ్రెండ్స్, రిజల్ట్ సూపర్గా ఉంటుంది. ఫస్ట్ స్టెప్ ఏంటి ఫ్రెండ్స్, జింజర్ టీ అండి. అల్లంతో మనం టీ పెట్టుకునేప్పుడు అందులో ఒక అల్లం ముక్క వేసుకోవడమే. అండ్ దాల్చిన చెక్క, హనీ, లెమన్ పౌడర్ మొత్తం పేస్ట్ లాగా చేసుకొని కొంచెం తీసుకోవాలి. ఇంకొకటి వామ్ వాటర్ తీసుకోవాలి, గార్గిలింగ్ చేయాలి. లేకపోతే వామ్ వాటర్లో కొంచెం సాల్ట్ కూడా కలిపి గార్గిలింగ్ చేయాలండి, చాలా మంచి రిజల్ట్ ఉంటుంది. ఇంకొకటి స్టీమ్ అండి, ఆవిరి పెట్టుకుంటాం కదా వాటర్లో కొంచెం విక్స్ వ్యాప్రోప్ కానీ అండ్ పసుపు అంతా వేసి మనం ఆవిరి పెట్టుకుంటాం కదా, అది కూడా చాలా బాగా పనిచేస్తుంది ఫ్రెండ్స్. మనకి మెడిసిన్ కన్నా ఇలాంటి హోమ్ రెమెడీసే చాలా బాగుంటాయి. నేను మీకు డైలీ ఒక హోమ్ రెమెడీ చెప్తాను ఫ్రెండ్స్, మీకు చెప్పడమే కాకుండా చేసి చూపిస్తాను. మీరు డైలీ నా ఛానల్ని ఫాలో అవుతూ ఉండండి. ఏదో కఫ్ కోల్డ్ అది రాగానే భయపడిపోవాల్సిన పని లేదండి, అది న్యాచురల్ ప్రాసెస్. అలా మనకి ఏదన్నా లోపల ప్రాబ్లం ఉన్నప్పుడు అది కఫ్ కోల్డ్ రూపంలో మనకు బయటకు వస్తుంది. మన సింపుల్ హోమ్ రెమెడీస్ చేస్తే చాలండి, అది క్యూర్ అయిపోతుంది. లేదు బాగా హెవీగా ఉంది, ఫ్లమ్ ఉంది, ఫీవర్ వస్తుంది అనుకున్నప్పుడు మాత్రమే డాక్టర్ దగ్గరికి వెళ్ళండి. మెడిసిన్స్ ఎక్కువ యూజ్ చేయొద్దండి. మెడిసిన్స్ యూజ్ చేసినప్పుడు మన బాడీ చాలా డెలికేట్ అయిపోయి ఇంకెప్పుడు ప్రతిసారి మనం మెడిసినే యూజ్ చేయాల్సి వస్తుంది. అలా వద్దు ఫ్రెండ్స్, మీరు ఒక్కసారి మెడిసిన్ ఆపేసి హోమ్ రెమెడీస్ ట్రై చేసి చూడండి, రిజల్ట్ సూపర్గా ఉంటుంది. నేను ఎక్స్పీరియన్స్ చేసి మీకు చెప్తున్నాను ఫ్రెండ్స్. ఇంకేం ఫ్రెండ్స్, ఈరోజు ఈ టాపిక్తో మీ ముందుకు వచ్చాను. ఇంకా వెరీ గుడ్ టాపిక్స్తో మీ ముందుకు వస్తాను ఫ్రెండ్స్. మీరు నా ఛానల్ని కొత్తగా చూస్తున్నట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. ఓకేనా? రేపు ఒక ఇంట్రెస్టింగ్ టాపిక్తో మీ ముందుకు వస్తాను ఫ్రెండ్స్. ఈ హోమ్ రెమెడీస్ మాత్రం మీరు తప్పకుండా ట్రై చేయండి, చాలా సూపర్గా ఉంటుంది. ఓకేనా? బాయ్, టేక్ కేర్.